เนี่ย บุญอันนี้เป็นบุญมหาศาลเด้ ที่เฮาสร้างวัด แผ่นดินนี่บ่มีของไผดอก แต่ว่าความจังไรของคนมันเข้ามายึดเอา จักบ่ล่ะ มายึดเอาว่าของกู ของผู้นั้น ของผู้นี้นะ แล้วก็เอิ้น เกิดมีอันกฎหมงกฎหมายขึ้นมาอีก มาควบคุมนั่นนี่นี่ ผู้มีหน้าที่อำนาจทางราชการ ซึ่งเป็นแค่ของสมมุติ บางคนก็ใช้อำนาจทางราชการข่มเหง บางคนก็มีญาติเป็นทางข้าราชการมาข่มเหง มาบีบคั้นรันแทง เพราะว่าบ่ถูกใจกูก็มีเด้ กฎหมายนั่นน่ะ บ่ได้เศษเสี้ยวหนึ่งของกฎแห่งกรรมก็แล้วกันนา ให้สูอ้างโลด อำนาจของสูนั่นน่ะ มันสู้ไฟในนรกบ่ได้ดอกนา จึงบอกว่าพวกเฮาทำดีบ่หวังผล นั่นแหละ ทำดีบ่หวังผล ทำไปเลย ผลมันมีในตนในตัวของเฮาเองอยู่แล้ว ถ้าเฮาหวังผล เฮาสิร้อนรน เฮาสิกังวล เฮาสิหวัง เฮาสิรอ เฮาสิเกิดความบ่พอใจ เกิดเป็นความทุกข์ กูเฮ็ดดีแท้ๆ บ่น่าสิกับกูจั่งซี้เลย อย่าไปคิด เฮ็ดไปเลย ทำดีบ่หวังผล ทำกับคนและสัตว์นั่นแหละ เฮ็ดไปเลย บ่ต้องไปหวังอิหยังกับเขาดอก นี่เฮาทำหยัง เฮาบ่ได้ทำเพื่อเอาเด้ เฮ็ดซื่อๆ นี่ล่ะ บ่ต้องมีคุณค่า ค่าและความหมายอิหยังหรอก เฮ็ดไปเลย สิพาทุกๆ คนเฮ็ดอยู่นี่ แผ่นดินอันนี้บ่มีไผสร้าง เกิดขึ้นเองโดยธรรมชาติ แต่ว่าผู้ใดมีจิตใจว่าเจ้าของมีอำนาจ เขามาบังคับ เขามาข่มเหง เขามาเก้าตู้ เขามาใส่ร้าย นั่นแหละ บักบ่มีแผ่นดินที่อยู่ จักบ่ล่ะ บ่แม่นธรรมดาเด้ ของที่มันเป็นสาธารณกุศลส่ำเด้นี่ สาธารณกุศลเด้นี่ บ่แม่นสาธารณประโยชน์เด้ ประโยชน์ของเฮามันลึกกว่านั้นอีก สาธารณกุศลเนี่ย เฮ็ดให้ทุกคนมีความฉลาด เฮ็ดให้ทุกคนมีความแกล้วกล้า เฮ็ดให้ทุกคนกล้าเสียสละ เลยเอิ้นกุศล สาธารณประโยชน์กัน โรงเรียนก็เป็นสาธารณประโยชน์ แหล่งน้ำทั่วไปก็เป็นสาธารณประโยชน์อีกอย่างหนึ่งนะ สร้างขึ้นโดยโครงการ แต่ว่านี่เฮาเฮ็ดสาธารณกุศล เฮ็ดเพราะว่าใจเฮาอยากเฮ็ดนั่นแหละ บ่ได้มีผลประโยชน์หยัง เลยเอิ้นกุศล นี่แหละ สร้างธรณี เขาใช้อำนาจทางกฎหมายว่า เห็นบ่ เฮาใช้อำนาจทางธรรม เฮาใช้อำนาจทางจิตใจ เฮาใช้อำนาจทางเมตตา กรุณา มุทิตา และอุเบกขา เข้ามานำพาผู้คนทั้งหลายเฮ็ด แผ่นดินแห่งนี้ ผู้ใดก็เกิดตายผ่านมันไปซื่อๆ เด้ ดินนี่เขามีไว้ให้เหยียบ เพื่อสร้างคุณงามความดี บ่ได้มีไว้ให้แบกว่าเป็นของกูเด้ แต่ว่าพวกเฮานี่เฮ็ดนี่ เฮาสร้างศาลาโรงธรรม ที่พักคนเดินทางไกล ก็คือกุฏิวิหารต่างๆ ที่เฮาคนมาพักภาวนานั่นแหละ เขาก็สิเห็นหนทางในการพ้นทุกข์ของเขาเอง เป็นศูนย์รวม เป็นศูนย์รวมจิตใจ บ่แม่นเป็นศูนย์รวมอย่างอื่น เป็นศูนย์รวมจิตใจสำหรับคนที่เดินทางไกล มาพักภาวนาเห็นโตแล้ว มันก็ทำลายโตได้นั่นล่ะ สิพาเฮ็ด แม้กะศาลาโรงธรรม แผ่นดินธรณีนี้ ยกถวายบูชาเป็นของพุทธะของทุกๆ คนที่เขามารู้ตนเอง เรียกว่าพุทธเจ้า จักบ่ล่ะ ถวายบูชาพุทธเจ้าก็คือ ผู้ใดต้องการพ้นทุกข์ก็เข้ามาสถานที่แห่งนี้จั่งซี้ละ บูชาพระ เรียกว่าบูชาพุทธศาสนา หนทางเดินของผู้รู้ หนทางเดินของผู้รู้ที่จะเดินผ่านไป อันหนึ่ง เทิงศาลา เทิงแผ่นดิน เทิงต้นไม้ เทิงสายน้ำ น้ำขุด น้ำบ่อก่อศาลา ปลูกผักปลูกหญ้า ให้ทานกับผู้บ่มี ผู้ใดเจ็บปวดป่วย เฮาฮู้ได้ พอซอยได้ เฮาก็ซอยไปนะ เบิดทุกอย่างอำนวยความสะดวก ถนนหนทาง บ่มีเงินเฮาก็เอาให้ เฮาก็ให้ตามกำลังมันนั่นแหละ เป็นจั่งซั้น